বুঝি, ইগুর মাংস নু বেশি, অতা তো ইগুর লগে পিরিতি পিরিতি। এরে রমজান আলী, ইলা মাতো কেনে? আমি কিতা তুমারে মায়া করতে কম করি নি? ও, আমি যাই আর কি। খাড়াও না কেনে, তুমি ইতা করো কেনে? ও স্যার, আমি যাইগি। তুমি যাইবায় কিলান, কিস্তির টেকা দেও। এ বেটা বাট্টি, যদি জারতে পারস না, তে খাস কেনে? হেই বেটা, আমি কিতা খাইছি রে? ইশারা ইঙ্গিতর মাত যদি বুঝস না, তে কেমনে অইবো? তে কইতে যদি টেংরাত আস না, তে বুঝবা কিতা? আমি তোরে কইছি কিস্তি যখন দিতে পারতে নায়, তে তুলছত কেনে? কিস্তি তুলছিলাম তোর বাবায় বিয়া করার লাগি, বিয়া তো করিলিছি। তে তো সুন্দর কথা। অখন যদি তুমি কিস্তি যদি পরিশোধ না করো, তাইলে আমি তুমার বাড়িত যাইমু গিয়া, তুমার বউরে ডাইরেক্ট অফিসো লইয়া যাই। ও স্যার, ইতা কিতা মাতইন? তে কিতা কইতা? আমারে 2 দিন সময় দেও। জি না। ও 2 দিন সময় দেও। কুনটা খবর বা তুমার স্যার রে? কিতা কইতাম বাবা, আজকে দিনর ভিতরে মিলাই দেস না কেনে তুই? ও স্যার, তে দিলাইমুনে। আজকে দিনকুর ভিতরে দিতে অইবো। দিমুনে বা স্যার, দিমুনে। খেদা মারলা এখানে। যাইতা এখন? আমি ওখানে যাইতাম একটু, যাই। আচ্ছা, বাদে যাইবা নে, ভাইয়া। আচ্ছা। তুমার লগে কথা দরকার। বাবারে, ইনো বেমাইয়া লাভ অইতো না। যেদিন কিস্তি তুলো, ওদিন জামা মারতে যা, তার 1000টা টেকা দে দিছে না। অখন মেলাইরা কিস্তি লইয়া নয়া সারাইছইন, দেখবায় নি। জানো গো, মন্তাজ। এই?